새벽 안개가 우물 입구를 덮었을 때 누군가 내 이름을 물속에 던진 듯 울림이 번졌다. 그때 나는 알았다. 오늘의 물은 평소와 다를 것임을. 우리 마을은 산 두 개가 서로 어깨를 맞댄 골짜기에 붙어 있고 그 사이로 은빛 냇물이 한 줄기 길을 트고 흘렀다. 냇물 위에는 대나무 다리가 하나 놓여 있어 아이들은 매실을 따러 다닐 때마다 그 위에서 발목을 털었다. 다리 건너편 언덕에는 오래된 사찰, 연화사가 있었다. 사찰 마당을 가로지르면 잣나무 향기가 길게 깔리고 북쪽 끝자락에 둥근 돌로 둘러싼 우물이 있었다. 어른들은 그 우물을 용정이라 불렀다. 가뭄에도 마르지 않는 샘, 바람에도 탁해지지 않는 물, 그리고 젊은 처녀의 장래를 비춘다는 소문. 나는 한소연, 19. 우리 집은 장독대와 물풀의 나무가 그림자를 섞는 골목 끝의 작은 초가였다. 어머니 윤 씨는 바느질이 손에 익은 사람으로 남의 집 한복 소매를 꿰매다 밤을 새우곤 했다. 나는 푸른 쪽물로 천을 물들이는 일을 도왔다. 물들이는 날은 마당이 바다처럼 푸르게 물들고 손톱 사이까지 파랗게 스며들었다. 푸른 천을 짜서 가져가면 박 이장댁 며느리는 늘 값을 깎으려 했고 어머니는 말없이 고개만 끄덕였다. 그런 날이면 내 속에서 작게 그러나 집요하게 자라는 마음이 있었다. 다른 길은 없을까? 봄이 지나 여름이 무르익을 무렵부터 마을에는 묘한 소문이 흘렀다. 올해 용정이 신부를 고른대. 어느 집 굴뚝에서 처음 흘러나왔는지 모를 말이 장터를 한 바퀴 돌고 논둑을 지나 대밭까지 퍼졌다. 소문은 가지를 치며 살을 붙였다. 연화사 백중날 새벽 우물에 물을 뜬 처녀들 가운데 한 사람만이 물 위에 둥근 꽃 그림자를 얹어보게 된다는 것. 그 그림자가 얹힌 자는 첫눈 오기 전에 신부가 된다. 누구의 신부인지는 우물만 안다. 소연아, 백중 전에 우물물 좀 길어와. 어머니가 어느 저녁 바늘을 쥔 채 말하더니 내 눈치를 봤다. 그날 같이 가자. 혼자 두긴 싫다. 나는 대답을 못하고 손에 쥔 쪽빛 천을 접었다. 내 가슴 한켠엔 아직 아무에게도 말 못한 사람이 있었다. 도공의 도제 최도연. 그는 낮에는 사토리 들판 옆 감에서 흙을 빚고 밤이면 냇가로 내려와 흙먼지를 씻었다. 눈빛이 온화했고 말수가 적었다. 한 번은 내가 염색한 천을 널다가 비를 맞은 적이 있는데 그가 말없이 비가림을 쳐주었다. 그날 이후 냇가에서 마주치면 고개를 조금 더 깊게 숙였고 돌아서면 내 뒷덜미가 오래 뜨거웠다. 장미령은 내 또래였다. 방앗간 집 외동딸로 웬만한 일에는 고개를 높이 쳐들었다. 그녀는 가끔 내게 큰 소리로 웃으며 말을 걸었다. 소연, 너 우물 갈 거지? 모르겠어. 난 갈 거야. 우물은 결국 누군가를 고르는 법이니까. 내가 고르면 머지않아 이 마을을 떠날 수 있겠지. 떠나다니? 박 이장님 아들 은석이 한양에서 장사 배워왔대. 장터 사람들 말로는 올해 안에 장가든다더라. 우물이 도와주면 그 집 며느리 되는 거지. 그녀의 눈동자는 돌기둥을 타고 흐르는 물빛 같은 야망이 비쳤다. 나는 그 눈빛이 낯설었다. 누군가에게 선택받는다는 말이 왜 그렇게들 달콤할까? 백중이 사흘 앞으로 다가온 밤 나는 냇가로 갔다. 달은 얇고 물은 맑았다. 가마 쪽에서 희미한 불빛이 흔들렸다. 도연이 물가에 쪼그려 앉아 발목을 씻고 있었다. 소연 씨. 그의 목소리는 언제나 조용했지만 듣는 이를 불안하게 하지 않는 힘이 있었다. 백중날 우물물 뜨러 간다면서요. 소문이 빠르네. 마을이 다 말해요. 그는 잠시 물결을 바라보다가 작은 상자를 내게 내밀었다. 거칠고 따뜻한 손길. 도자 조각으로 만든 제비예요. 멀리 날아가는 모양이라고 해서 붙잡아 두는 게 아니라 길을 기억하는 새래요. 고마워요. 저 소연 씨. 가을 끝나면 나는 사천으로 가마 견습을 더 하러 가야 해요. 내년 봄엔 제대로 말씀드리러 오고 싶어요. 장정이라면 지켜야 할 말이 있다고.
아버지가 남긴 당부라서. 그는 단숨에 말하고 얼굴을 떨궜다. 내 속에서는 또 다른 소문이 드문드문 피어올랐다. 우물이 신부를 고른다는 말과 누군가가 내게 물어오는 진심 사이에서 마음이 흔들렸다. 내가? 우물이 뭘 보여주든 나는 내가 본 걸 믿을 거예요. 그가 고개를 들었다. 물 위에서 눈동자가 맞부딪혔다. 그 밤의 바람은 참기름과 소림 냄새가 섞여 오래도록 잊히지 않는 냄새가 되었다. 연화사의 새벽종은 백중날 한 번 더 울린다. 해가 뜨기 직전 가장 차갑고 얇은 소리로. 그날 나는 어머니와 함께 치마 끝을 걷고 언덕을 올랐다. 사찰 마당엔 벌써 여인들이 모여 있었다. 흰 두루마기를 걸친 현무 스님이 연꽃등을 정리하고 있었다. 스님은 말이 적은 사람으로 눈빛이 깊은 물밑처럼 조용했다. 스님, 오늘도 우물이 사람을 고른다나요? 박 이장댁 며느리가 웃으며 말을 던지자 스님은 고개만 살짝 저었다. 우물은 거울일 뿐 누가 비추느냐는 사람들의 마음에 달렸지요. 사람들은 그 말을 못 들은 채 했다. 새벽 안개의 살결이 팔목에 닿을 때마다 서늘함이 울듯 퍼졌다. 나는 물풀에 손잡이가 달린 두레박을 잡았다. 어머니의 손등이 떨리는 걸 느꼈다. 그 떨림은 걱정과 바람, 그리고 오래된 비밀의 흔들림처럼 느껴졌다. 내 차례가 왔다. 우물 가장자리는 오래 닳아 반들거렸다. 나는 두레박을 깊이 내려 물의 숨결을 천천히 느꼈다. 물이 팔뚝을 감싸 오르는 듯한 느낌이 들었다. 두레박이 차오르고 나는 줄을 당겼다. 물 표면이 마치 숨을 참고 있는 사람처럼 잠깐도 흔들리지 않았다. 그때 거짓말처럼 고요한 표면 위로 무엇인가 둥둥 떠오르기 시작했다. 연꽃집처럼 둥근, 그러나 꽃이 아닌 그림자. 내가 숨을 들이켰다. 물이 내 얼굴을 올려다보았다. 그 표면 위에서 나는 족두리를 쓴 신부였다. 귀고리에 작은 비치가 달려 물결 따라 흔들렸다. 그런데 내 뒤편, 내 어깨 너머에는 누군가의 그림자가 있었다. 남자의 어깨선, 그러나 얼굴은 흐릿했다. 선명한 건 한 가지, 턱선에 길게 내려앉은 상처의 자국. 나는 그 흉터를 한 번도 본 적이 없었다. 보았니? 장미령의 목소리가 등 뒤에서 달려왔다. 뭘 봤니, 소연아? 어머니의 속삭임은 기도처럼 가늘었다. 나는 대답하지 못했다. 혀끝이 마른 나무 껍질처럼 굳어붙었다. 두레박 가장자리에서 흰 끈이 하나 물을 머금고 오르더니 내 손목에 와 닿았다. 매듭법이 낯설었다. 절에서 등을 달 때 쓰는 아름다운 매듭, 봉황 매듭이었다. 우물이 골랐다. 박 이장댁 며느리가 먼저 외쳤다. 사람들 사이에서 작은 환호와 탄식이 한꺼번에 터졌다. 장미령의 눈빛이 잠깐 흔들렸다가 금세 차갑게 굳었다. 언니, 축하해. 그녀의 말은 꽃집처럼 가벼웠으나 온기는 없었다. 그때 현무 스님이 조용히 다가왔다. 스님의 발걸음은 물결처럼 고요했지만 그의 눈빛은 칼끝처럼 날카로웠다. 소연, 스님이 내 이름을 부르더니 내 손목에 감긴 흰 끈을 가만히 들여다보았다. 이 매듭은 누군가가 오래전에 남긴 약속이네. 약속이라뇨? 어머니가 물었다. 목소리가 아주 작아졌고 눈망울에 물기가 번졌다. 스님은 어머니와 나 사이를 번갈아 보았다. 너의 어머니가 젊었을 때 이 우물 앞에서 한 약속. 오늘 그 약속이 다시 올라온 거야. 어머니의 손에서 물바가지가 턱 하고 떨어졌다. 마당의 모든 소음이 한순간 멎은 듯했다. 장작 타는 냄새와 향불 냄새가 뒤섞여 코를 스쳤다. 어머니는 한 걸음 물러났다가 굳은 표정으로 입술을 깨물었다. 스님, 그건 묻힌 줄 알았는데. 스님이 조용히 고개를 저었다. 물 아래로 내려간 말들은 때를 만나 다시 떠오르지요. 오늘은 그날이네. 사람들의 시선이 우리에게 몰렸다. 누군가는 축복을 속삭였고 누군가는 혀를 찼다. 역시 윤씨 집 큰딸이란다. 이장님 댁에서 데려가면 되겠네. 잡음 속에서 내 심장은 물 위에 등불처럼 흔들렸다.
나는 내 그림자 뒤에 서 있는 그 남자의 흉터를 다시 떠올렸다. 도연의 얼굴에는 그런 상처가 없다. 그렇다면 우물이 보여준 그 남자는 누구인가? 현무 스님이 마지막으로 낮게 말했다. 소연아, 오늘 밤 절 마당으로 오너라. 네가 본 얼굴의 주인을 알려줄 사람이 기다린다. 그리고 그 사람은 네 운명만이 아니라 네 어머니의 과거와도 얽혀 있다. 어머니가 내 손을 꽉 잡았다. 그 손이 떨렸고 나의 떨림이 그 떨림을 닮았다. 나는 두레박을 내려다보았다. 물 위에는 아직도 족두리를 쓴 나와 얼굴 없는 남자의 그림자가 나란히 떠 있었다. 그리고 아주 미세하게 내 이름이 아닌 다른 이름이 물결에 흘러들었다. 가령 그 이름은 어머니가 밤마다 무의식 중에 흘리던 잃어버린 누군가의 이름이었다. 그 순간 사찰의 종이 2번 울렸다. 첫 종은 아침을 알렸고 둘째 종은 오래 숨긴 비밀의 문을 열어젖혔다. 나는 숨을 들이켰다. 내 삶이 오늘 이후로 예전과 같을 수 없음을 알면서 달빛이 가장 가는 실로 풀릴 무렵 나는 약속한 대로 연화사로 올라갔다. 그리고 그 순간 깨달았다. 우물이 보여준 것은 미래의 신랑이 아니라 갚아야 할 이름의 빚이라는 것을. 절 마당은 낮 동안의 열기가 가라앉아 소량만 선선히 돌았다. 법당 처마 끝에는 누렇게 마른 연등이 달려 있었고 바람이 스칠 때마다 오래된 종지 소리가 속삭임처럼 깨어났다. 현무 스님은 등상제 손을 얹고 앉아 있었고 그 곁엔 나칙은 그러나 내가 이름 붙일 수 없었던 얼굴이 서 있었다. 턱선에 길게 내린 흉터, 바로 그 자국. 소연아. 스님이 손짓하자 사내가 한 걸음 나와 허리를 굽혔다. 박은석이라 하네. 이장님 댁 아드님? 사내는 고개를 끄덕였다. 가까이서 보니 흉터는 오래전 떨어져 생긴 듯 엷게 하얗게 아물어 있었다. 스님은 낡은 비단 주머니를 풀었다. 봉황 매듭으로 묶인 얇은 나무패 한 장이 나왔다. 매끈하게 다른 나무엔 먹으로 한 글자가 적혀 있었다. 가령, 지아링. 어머니의 글씨야. 스님이 낮게 말했다. 19이던 내 어머니가 가뭄과 역병이 겹치던 해에 이 우물 앞에서 달아내린 혼약등의 이름이다. 혼약등이라니요? 누군가를 얽어매려 달아 올리는 등불. 하지만 이 등은 다른 뜻이었다. 스님은 나무패의 가장자리를 엄지로 쓸었다. 그해 내 어머니에게 첫 딸이 있었다. 이름은 가령. 여름 끝 아이가 갑자기 열에 들떠 숨이 가빠오르자 어머니는 여기로 달려왔다. 아이의 숨이 멎자 어머니는 우물가에 무릎 꿇고 약속했다. 다음에 내게 아이가 온다면 그 아이의 숨을 우물이 지켜달라. 내가 살아 한평생 물을 나르고 첫 딸의 이름을 여기 새기리라. 그 약속의 표식이 이 봉황 매듭과 나무패다. 나는 손끝이 저려왔다. 내겐 언니가 있었구나. 나는 한 번도 들어본 적 없는 이름을 입안에서 천천히 굴렸다. 가령. 물 위를 스치던 그 이름의 뜨거움과 차가움이 동시에 되살아났다. 그럼 우물이 고른 건 신랑이 아니라 어머니의 약속? 스님은 고개를 끄덕였다. 사람들이 소문으로 달리 포장했을 뿐. 그때 은석이 입을 열었다. 목소리는 낮았지만 분명했다. 저도 우물과 빚이 있습니다. 어릴 적 장마 뒤에 우물 가장자리에서 미끄러져 턱을 찢었습니다. 그때 윤씨 어머님이 저를 끌어올려 살려주셨습니다. 아버지는 그 일을 우물의 덕이라 여겼고 훗날 은혜를 잊지 말라 하셨습니다. 은석은 내 눈을 곱게 보았다. 그러나 저는 장가를 억지로 들 생각이 없습니다. 나는 놀라 그를 보았다. 미련기가 있지요? 내가 말하자 그는 아주 잠깐 눈을 감았다가 떴다. 그렇습니다. 저희 둘은 장터 돌다리에서 오래전부터 마음을 나눴습니다. 아버지는 말을 듣지 않고 용정의 신부 소문을 등에 어버이를 밀어붙이려고 합니다. 오늘 밤 스님이 날 부른 것도 그 소문을 바로잡으려는 뜻이라 들었습니다. 스님이 내 쪽을 바라보았다. 그러니 오해를 풀자. 우물은 내 혼인을 정하지 않았다. 너에게 남겨진 건 숨을 지키라는 빚이다.
네가 누구의 아내가 되든 그 약속은 다른 모양으로도 갚을 수 있다. 나는 어렴풋이 알듯하면서도 여전히 멀게 느꼈다. 어머니의 잃은 아이, 가령. 물 아래 묻었던 약속이 왜 지금 떠올랐을까? 그리고 왜 내 뒤에 선 얼굴은 도연이 아닌 은석의 흉터였을까? 그때 절 입구에서 부랴부랴 뛰어오는 발소리가 났다. 장미령이었다. 흰 저고리 위에 연분홍 치마, 홍조가 오른 얼굴로 숨을 몰아쉬었다. 은석 씨, 여기 있었군요. 그녀의 시선이 곧장 나를 스치고 지나갔다. 소연 언니, 축하해. 우물이 언니를 불렀다지요? 내일 아침 이장님 댁에서 상견례를 한다더군요. 은석이 굳은 표정으로 고개를 저었다. 그건 소문일 뿐이요. 소문이 아니라 준비예요. 미령의 음성에는 억눌린 초조가 배어 있었다. 우리 집 방앗 간 사람들, 장정들까지 다 들었어요. 소연 언니가 오지 않으면 어제 밤 가마가 터진 일이 소연 언니와 도연 씨의 부정한 만남 때문이란 소리까지 돌릴 거라고. 가마가 터졌다고? 나는 숨이 막혔다. 미령이 나를 똑바로 보았다. 누군가 흙에 물을 과하게 부어 바람길을 막아놨대. 불이 역으로 올라가 도공 어르신이 손을 대었어. 사람들은 도연 씨를 탓해. 밤마다 냇가에서 누굴 만난다며 마음이 다른 데가 있으니 손이 헛갔다고. 숨이 가슴에서 덜컥 떨어졌다. 나는 스님을 돌아보았다. 스님의 눈빛이 순식간에 어두워졌다. 사람의 말이 물을 흐린다. 그러나 진짜 범인을 찾지 않으면 물은 더 탁해질 거야. 스님이 자리에서 일어섰다. 은석, 미령. 둘은 마을로 내려가서 오늘 밤 들리는 입들을 잠시라도 붙잡아라. 소연은 어머니께 먼저 가거라. 집으로 내려오는 길, 대밭이 밤바람에 천천히 울었다. 발밑에 부러진 대가지를 밟을 때마다 탁탁 소리가 들렸다. 어머니는 마루 끝에 무릎을 꿇고 앉아 있었다. 촛불 아래 어머니의 손등에 잔 떨림이 있었다. 어머니, 가마가 터졌대요. 사람들이 도연 오라버니를 의심해요. 어머니가 입술을 깨물더니 천천히 마음속에 묻은 돌을 꺼내듯 말을 꺼냈다. 소연아, 그 이름을 들었구나. 가령. 나는 고개를 끄덕였다. 나는 그 아이의 죽음 이후로 네가 숨 쉬는 소리만 들어도 겁이 났다. 그래서 우물에 약속을 묻었다. 첫 딸의 숨을 지키겠다는 다짐이었지. 그런데 사람들은 그것을로 신부를 고른다는 괴이한 말로 바꿔버렸다. 박 이장은 그 말을 이용해. 은석이는 착한 아이인데 아버지 앞에서는 여느 아들들처럼 작아지지. 어머니는 깊게 숨을 들이켰다. 그리고 또 하나, 너도 알아야 한다. 너의 아버지는 장정으로 떠난 뒤 소식이 끊겼다. 나를 살려준 사람이 있었다. 장마밤 우물가에서 미끄러진 나를 어깨로 받쳐 일으켜준 그가 아이를 잃은 뒤 내 곁을 잠시 지켰다. 흉터가 턱 아래로 길게 내려앉은 사내였지. 박 이장 집안 사람의 먼 친척이라 들었어. 나는 그와 혼약을 맺지 않았다. 다만 내 아이의 이름을 우물에 맡기고 떠나보냈을 뿐이다. 그 말에 나는 온몸이 서늘해졌다. 우물이 보여준 남자의 윤곽이 어머니의 과거와 겹치며 의미를 바꾸었다. 우물은 나에게 누가 데려갈 신부가 아니라 누가 너의 숨을 지킬 사람인지 묻고 있었던 건 아닐까. 그날 밤 마을은 더 시끄러워졌다. 가마가 터졌다는 소식은 논둑을 타고 퍼졌고 새벽엔 장정들이 도연을 찾으러 가마터로 몰려갔다. 나는 뜰에 서서 하늘을 올려다봤다. 별 하나가 지나가듯 떨어졌다. 바로 그때 마당문이 쾅 하고 열리며 누군가 들이닥쳤다. 피투성이도 칼도 아니었다. 젖은 흙 냄새와 재 냄새, 그리고 뜨거운 숨. 소연 씨, 도연이었다. 오른쪽 턱선 아래 얇은 불자국이 길게 그어져 있었다. 마치 물 위에서 본 그 흉터처럼. 괜찮아요? 손은? 집은 무사해요. 대신 가마주머니가 절반이나 날아갔어요. 어르신은 손을 대셨고. 그는 잠시 말을 멈추고 나를 똑바로 보았다.
사람들이 내일 아침 너를 이장집에 앉히겠다고 합니다. 그럼 나는 이 마을에서 더 이상 흙을 만질 수 없게 될지도 몰라요. 하지만 그는 허리춤에서 조심스럽게 무언가를 꺼내 내 손에 쥐어주었다. 부서진 제비 조각. 이건 다시 빚어붙이면 날아갈 수 있어요. 흙은 끊어진 데서 다시 있거든요. 나는 제비 조각을 꼭 쥐었다. 손바닥에 선명한 각이 닿았다. 그 순간 알 수 있었다. 나에게 남겨진 빚을 숨으로 갚는다는 것이 무엇인지. 누군가의 숨을 지키기 위해 누군가의 이름을 내어놓아야 할지도 모른다는 것을. 새벽 종이 멀리서 쾅 울렸다. 그 소리는 오래 묵은 결정을 흔드는 망치 같았다. 어머니가 조용히 말했다. 소연아, 내일 아침 사람들 앞에서 너의 이름으로 너의 숨을 지켜라. 누구의 며느리가 되든 약속을 오해로 묶어두는 일은 끝내야 한다. 나는 고개를 끄덕였다. 하지만 어머니, 만약 제가 제 이름으로 물을 마시지 않으면 그때는 내가 마시마. 어머니가 미소를 지었지만 그 미소는 오래된 상처를 덮는 붕대 같았다. 나는 이미 물과 약속이 많다. 다음 날 연화사 마당엔 사람들이 빼곡히 모였다. 박 이장은 고운 비단도포를 걸쳤고 미령은 창백했으며 은석은 굳은 얼굴로 아버지 곁에 섰다. 현무 스님은 맑은 물을 사발에 떠 와 가운데 놓았다. 오늘 우물의 소문을 사람의 말로 되돌려 놓겠습니다. 스님의 목소리가 울렸다. 이 물은 혼인을 정하는 물이 아니라 숨을 맑히는 물. 누가 누구의 숨을 지킬 것인지 각자 자기 이름으로 대답하십시오. 사람들의 시선이 내게 몰렸다. 나는 한 걸음 나섰다. 사발 속 물이 하늘을 담았다. 그 표면 위에 두 개의 얼굴이 번졌다. 하나는 은석, 턱의 흉터는 빛에 희미했고 눈빛엔 망설임이 깊었다. 다른 하나는 도연, 새벽에 생긴 불자국이 얇은 선으로 빛났다. 그리고 그 둘의 뒤편 아주 먼 데서 가령이라는 글씨가 다시 한번 흐릿하게 스쳐갔다. 나는 사발을 들어 올렸다. 목구멍이 뜨거워졌다. 나는 그 순간 마당 끝에서 누군가가 외쳤다. 범인을 잡았다. 사람들이 돌아보는 사이 두 사람이 팔을 비틀려 끌려왔다. 반각간 머슴과 장터의 잡상인 하나. 그들의 손에서 젖은 재주머니가 뚝뚝 떨어졌다. 이들이 가마의 바람길을 막았습니다. 누가 시켰느냐 묻자. 머슴의 입에서 떨리는 소리가 새어나왔다. 미령아 씨가, 아니, 이장님이 우물의 신부 소문을 진짜로 만들려면 도공을 마을에서 떼어내라 하셨습니다. 마당이 웅성거림으로 파도쳤다. 모든 시선이 박 이장과 미령으로 날아갔다. 미령의 얼굴이 순식간에 굳었다가 하얗게 질렸다. 은석의 얼굴에서 피가 가셨다. 그는 아버지를 향해 믿을 수 없다는 듯 고개를 저었다. 나는 사발을 든 채 얼어붙었다. 이제 이름은 더 무거워졌다. 사랑과 빛, 숨과 소문, 그리고 선택. 사발 위의 물결이 아주 얇게 떨렸다. 나는 입술을 열었다. 나는 내 숨으로 사발이 기울며 한 방울이 햇빛으로 번쩍였다. 떨어지는 그 한 방울 속에서 가령이라는 글씨가 마지막 빛을 내며 사라졌다. 첫 모금의 물이 목을 타고 내려갈 때 나는 알았다. 이 의식이 묻고 있는 건 누구의 아내가 아니라 누구의 숨이라는 것을. 사발을 든 내 손이 아주 조금 떨렸다. 마당은 장작 냄새와 땀 냄새, 향불의 단내가 뒤섞여 술렁거렸다. 반각간 머슴과 잡상인이 끌려와 무릎을 꿇은 채 고개를 들지 못했다. 박 이장은 도포 끄트머리를 더 세게 움켜쥐었고 은석은 그 옆에서 주먹을 꽉 쥐었다. 미령의 입술은 바늘 자국처럼 말라 있었다. 현무 스님이 먼저 입을 열었다. 물은 맑히는 것이지 얽는 것이 아닙니다. 오늘 말을 물로 되돌립시다. 스님은 잡상인의 손에서 떨어지는 젖은 재주머니를 들여다보았다. 누가 시켰지요? 잡상인이 떨리는 목으로 말했다. 이장님이 더는 도공의 흙냄새가 마을을 홀리지 않도록 하라고. 그럼 우물의 신부 이야기가 사람들 입에 확실해질 거라고.
그 순간 마당의 소리가 한꺼번에 가라앉았다. 은석이 아버지를 향해 천천히 고개를 저었다. 아버지. 그 한마디에 수년 쌓인 효의 두께가 금 가는 소리가 났다. 박 이장은 얼굴을 굳힌 채 내 쪽을 보았다. 소연아, 마을을 위해 바른 선택을 해라. 네가 우리 집에 오면 이 소동은 오늘로 끝난다. 그 말 속에는 아직도 사람을 고르는 우물이 소란을 잠재울 거라는 낡은 믿음이 깃들어 있었다. 나는 사발을 가슴 높이 들어 올렸다. 표면의 하늘이 내 눈동자에 포개졌다. 거기에는 은석의 희미한 흉터와 도연의 얇은 불자국이 나란히 떠올랐다. 그리고 아주 멀리 물결의 바닥을 쓰다듬듯 가령이라는 글씨가 잠깐 빛났다. 나는 숨을 고르고 말했다. 내 숨으로 가령의 이름을 지키겠습니다. 사람들이 웅성거렸다. 죽은 아이의 이름을? 숨을 어떻게 지킨다는 말이지? 나는 계속 말했다. 어머니가 잃은 첫 딸의 이름, 물에 맡겨 잊으려 했던 그 이름을 더는 소문에 헷갈리게 두지 않겠습니다. 내가 어머니와 함께 그 이름의 숨을 지키겠습니다. 그리고 나는 사발을 둘러보며 한 모금을 더 삼켰다. 도연 오라버니의 숨도 이 마을에서 헛말로 눌리지 않게 지키겠습니다. 흙과 불의 숨, 내 숨으로 붙잡겠습니다. 박 이장이 비웃듯 콧잔등을 울렸다. 말로는 쉽지. 그때 어머니가 앞으로 나왔다. 윤 씨의 얼굴은 창백했지만 눈빛은 단단했다. 그렇지 않습니다. 어머니가 내 옆에 서서 사발을 받아들었다. 이 물은 혼인을 정하지 않습니다. 이 물은 새끼의 숨을 지키는 미음입니다. 젖 끊기 전 아기의 숨, 산모의 숨, 병든 노인의 숨. 소연이 혼자 감당하게 두지 않겠습니다. 내 약속이었으니 내가 먼저 마시지요. 어머니는 사발을 기울여 아주 작은 모금을 삼켰다. 그 동작은 낡은 살림살이를 닦듯 조심스럽고 오래 품은 죄책을 씻듯 절실했다. 저도 낮고 또렷한 목소리가 뒤에서 겹쳤다. 은석이었다. 그는 아버지 앞에서 반보 물러서더니 청색 두루마기의 끈을 풀고 바닥에 두 손을 짚었다. 아버지의 아들이기 전에 이 마을의 사내입니다. 제가 지킬 숨은 따로 있습니다. 그의 시선이 미령을 찾아갔다. 미령이 놀란 눈으로 그를 보았다. 장미령, 내 숨으로 지키겠습니다. 내가 너를 놓치지 않으려 약한 마음을 품었고 그 틈을 아버지가 이용했습니다. 하지만 너는 나쁜 사람이 아닙니다. 무릎을 꿇어도 죄가 사라지지 않듯 서 있어도 숨은 흔들립니다. 내가 가까이 서서 네 숨을 지키겠습니다. 미령의 눈에서 눈물 한 줄기가 턱을 타고 흘렀다. 그녀는 떨리는 손으로 치맛자락을 움켜쥐고 깊게 허리를 숙였다. 제가 잘못했습니다. 겁이 났고 빼앗길까 무서웠습니다. 도공 어르신이 다치게 될 줄은 저는 몰랐습니다. 벌을 받겠습니다. 현무 스님이 조용히 고개를 끄덕였다. 벌은 숨을 멈추라고 있는 게 아니라 숨을 고르게 하라고 있는 법. 오늘부터 방앗간은 사찰과 함께 겨우살이 쌀을 나누고 가마가 고쳐질 때까지 일손을 보태시오. 박 이장께서는 이장직을 내려놓으시지요. 박 이장은 한동안 미동도 없다가 마치 등에 매달린 수년의 체면을 떼어내듯 천천히 무릎을 꿇었다. 움푹 패인 무릎의 자국이 흙바닥에 선명히 남았다. 그 순간 서쪽 하늘에 먹장구름이 모여들기 시작했다. 한여름인데도 들바람이 싸늘했다. 사람들은 고개를 치켜들었다. 비가 오려나. 가뭄이 길었는데 스님이 미소를 지었다. 말이 물에 닿으면 하늘이 듣기도 하네. 첫 방울이 사발의 가장자리로 떨어졌다. 반짝 물 위에 은석과 도연의 얼굴이 흔들렸다가 맑아졌다. 나는 그 흔들림 사이에서 깨달았다. 우물이 보여준 흉터 달린 남자는 한 사람이 아니라 숨을 위해 상처를 감수할 사람의 그림자였다는 것을. 아이 때 우물가에서 턱을 찢고 살아난 은석도, 가마를 지키다 턱을 대인 도연도 둘 다 물이 비춘 자격이었다. 도연, 내가 불렀다. 사람들 사이에서 도연이 앞으로 나왔다.
그의 턱에 불자국이 가는 은색 비늘처럼 빛났다. 나는 오늘 여기서 혼인을 정하지 않겠습니다. 대신 약속을 정하겠습니다. 사람들이 다시 술렁였다. 나는 한 글자 또렷이 말했다. 가을이 지나면 당신은 사천으로 가마를 배우러 떠나세요. 나는 연화새 남아 숨지기가 되겠습니다. 아이를 받는 산파 할매 곁에서 허리띠를 동여매고 겨울 밤마다 불을 지키며 숨이 얕아지는 이들의 곁을 지키겠습니다. 첫눈 오는 날, 우리를 가르고 묵던 소문이 멈추는 그날, 우물 앞에서 다시 만나 물 한 사발을 나눕시다. 그때도 내 마음이 지금과 같다면 나는 당신의 곁으로 가겠습니다. 도연의 눈동자가 깊게 흔들렸다가 천천히 맑아졌다. 그는 허리를 굽혔다. 흙은 끊어진 자리에서 더 단단해진다 했습니다. 기다리겠습니다. 비가 본격적으로 쏟아졌다. 연등 불빛이 하나둘 꺼졌다가 빗줄기에 씻기며 다시 고요를 되찾았다. 사람들은 어깨를 좁혔고 아이들은 빗방울을 손으로 받아 입에 털어 넣으며 웃었다. 어머니가 내 손을 꼭 잡았다. 잘했다, 소연아. 그 손은 젖었지만 따뜻했다. 마당 구석에서 울던 개가 비를 맞으며 꼬리를 쳤다. 나는 사발을 빗물로 헹구어 우물가에 다시 올려두었다. 그날 이후 마을의 말길은 조금 바뀌었다. 우물은 신부를 고른다는 말 대신 우물은 숨을 기억한다는 말이 돌았다. 사찰과 방앗간은 겨우살이 쌀을 나눴고 가마는 장정들의 손으로 다시 올랐다. 박 이장은 이장직을 내놓고 논둑의 물길을 다스리는 일에 나섰다. 은석과 미령은 깃발도 북도 없이 조용히 혼례를 올렸다. 그들은 장터 돌다리 아래서 마주선 채 서로의 숨결을 맞추는 법을 배웠다. 나는 연화새서 산파 할매와 함께 겨울 준비를 했다. 쑥을 말리고 삼시를 꼬고 젖은 나무를 마당 끝에서 말렸다. 밤이 차가워질수록 우물의 물은 더 맑아졌다. 그리고 어느 날 북쪽 하늘에 아주 조용히 눈이 내리기 시작했다. 첫눈이었다. 눈송이는 솜 같은데 달빛을 머금어 파르스름했다. 나는 겉저고리에 솜을 덧대고 우물 앞으로 갔다. 숨을 내쉴 때마다 하얀 김이 피어올랐다. 그 김이 마치 오래전 잃은 이름의 한숨 같아서 나는 부드럽게 그 김을 손바닥으로 받았다. 도연이 언덕길을 따라 내려왔다. 발자국은 눈 위에 두 줄로 또렷이 박혔다. 그는 멈춰 서서 웃었다. 약속을 지키러 왔습니다. 나는 사발을 들어 우물물을 떴다. 겨울물은 여름과 달라 맑음 속에 약한 단맛이 있었다. 우리는 사발을 사이에 두고 마주 앉았다. 먼 길은 내가 말했다. 먼 길대로 두고. 숨은 여기서부터. 그는 고개를 끄덕였다. 흙도 여기서부터. 그때 현무 스님이 조용히 다가와 우물 테두리에 손을 얹었다. 이 물은 오늘 너희 둘의 혼인을 정하지 않는다. 대신 너희가 각자의 숨을 어떻게 나눌지 지켜본다. 나는 웃었다. 알아요. 스님이 나에게 작은 비단 주머니를 내밀었다. 봉황 매듭으로 묶인 오래된 나무패. 지아링. 이건 너의 어머니가 맡겼던 이름이니 이제 네가 돌려받아라. 이름은 사라지지 않는다. 다만 다른 숨으로 옮겨 앉을 뿐. 나는 나무패를 가만히 품에 넣었다. 그 순간 못다한 슬픔이 아니라 오래 지연된 안도가 가슴에 퍼졌다. 첫눈이 우물물 위에 한 알, 두 알 떨어졌다. 표면에 퍼지는 잔물결 속에서 나는 아주 잠깐 그림자 하나를 보았다. 작은 손, 그리고 여린 숨. 이름을 부르는 소리는 아니었다. 다만 내가 부르지 않아도 함께 있을 것 같은 기척. 가령. 나는 아주 조용히 속삭였다. 잘 있어. 물은 대답 대신 더 맑아졌다. 그날 밤 마을은 이렇다 할 축제도 없이 조용히 눈길을 닦았다. 감에서는 약한 불이 살아났고 반각간에서는 따뜻한 떡 냄새가 났다. 집집마다 연기가 곱게 올랐다. 나는 어머니와 마주 앉아 따뜻한 숭늉을 마셨다. 어머니는 내 손등을 어루만졌다. 숨을 지키겠다고 말한 네가 결국 내 숨을 얻었구나.
나는 고개를 끄덕였다. 그리고 뒤돌아보지 않기. 어머니가 웃었다. 응, 뒤돌아보지 말자. 다만 때로는 우물에 비친 얼굴만큼은 가끔 돌아보고. 바깥에서 도연이 문간처마에 눈을 털었다. 눈송이가 허공에서 하얀 숨처럼 부서졌다. 나는 문틈으로 그의 옆 얼굴을 잠깐 보았다. 턱의 얇은 자국은 이제 상처가 아니라 지키겠다는 약속의 선처럼 보였다. 그리고 그 밤, 우물은 아무도 고르지 않았다. 대신 우리 모두의 숨을 아주 천천히 길게 맑게 비추었다.